జూబ్లీహిల్స్ ఎమ్మెల్యే మాగంటి గోపీనాథ్ ఈరోజు తీవ్ర అస్వస్థతకు గురయ్యారు. గుండెపోటు రాగా ఆయన కుటుంబ సభ్యులు హుటాహుటిన గచ్చిబౌలిలోని ఏఐజీ హాస్పిటల్కి తరలించారు. ప్రస్తుతం వైద్యులు ఆయన్ని వెంటిలేషన్ మీద చికిత్స అందిస్తున్నారు. ఆయన పరిస్థితి విషమంగా ఉంది. జూబ్లీహిల్స్ ఎమ్మెల్యే మాగంటి గోపీనాథ్ ఈరోజు తీవ్ర అస్వస్థతకు గురయ్యారు. గుండెపోటు రాగా ఆయన కుటుంబ సభ్యులు హుటాహుటిన గచ్చిబౌలిలోని ఏఐజీ హాస్పిటల్కి తరలించారు. ప్రస్తుతం వైద్యులు ఆయన్ని వెంటిలేషన్ మీద చికిత్స అందిస్తున్నారు. ఆయన పరిస్థితి విషమంగా ఉంది.